가보겠습니다. 그래 조심 가. 요거 유튜브다. 이거 빨리 와봐. 우리 나오고 싶은데. 한 말씀 해야지. 아유 우리 사모님이 한 말씀 해야지. 그건 아니고. 이쁘잖아요. 한 말씀 해야지. 아니 접시 갖고 저- 오면 한 번 더. 어머니? 아니 진짜 이거 있잖아. 나봐. 시골에서 이거 뭔 맛을 봐 이거. 형님 이게 거기보다 수박거리 좋죠? 수박거리 어디야? 여기 이 동네 요렇게 수박거리야. 나 수박거리라는데. 형은 어디로 수고하고 싶어? 난 무소속이야. 나도 무소속이야. 야, 나한테 잘하면 다 잘 여보, 좋은 사람들이야. 우리는 수박골이야. 나는 무소속이야. 이장님 이렇게 가운데께서 박쥐 같은 행동을 하시는 분은 적어놔. 야, 그 표가 얼마나 중요한 건지 아니? 무소속 표가? 안 돼요. 그래도. 제대로 딱 해야지. 아우야. 그래도 그럼. 수박골로 들어오고 싶다고 해야지. 나는 무소속이야. 아, 형수가 무소속이라는데 그럼 내가 그렇게 배신하고 가면 안 되지. 같이 그치? 동네 고향 소식 올려야죠. 그럼 항상. 네, 향후에 이렇게 선후배지가 내려놔. 너무 감사해요. 아픈 와중에도 그런 거는 달라고 하시고 안 해. 그 고향 소식이거든요. 그렇지. 그럼요. 그 채널이 있어야 되겠다. 불만 찍어야지. 아 지금 강준이 채널이 있어야 될 거 아니야, 유튜브. 아니 형님이 이제 하시잖아, 하고 사장님이. 있잖아요. 그럼 저 유튜브 그 구독 안 눌러놨어 형님? 그러니까 말이야.